기존 트릴로지에서도 인간과 같은 편인 프로그램들이 존재합니다. 오라클과 키메이커, 세라프 등이 있었죠. 이번에는 매트릭스 세상 밖에서 기계들과 협력합니다. 합성 지성체라고 불리는 이들은 프로그램 기반의 기계지만 인간처럼 자유를 꿈꾸고 서로를 존중하며 힘을 합치죠. 이 설정은 감독이 그리는 새로운 세상의 모습입니다. 우리의 경계가 바뀌었다고 말하죠. 인간들은 합성 지성체의 도움을 받아서 멸종한 동식물을 복원하는 일을 해냈습니다. 적과 악은으로 구분되는 이분법적인 사고는 앞으로 나아갈 수 없다는 이야기를 하고 있죠.